안녕하십니까 유튜브 시청자 여러분. 제가 오늘 해볼 게임은 앙빅 5성 지금 바로 시작하겠습니다. 스타트. 이제 5성을 플레이하기 위해선 이거 그레이트 가이를 눌러주면 이렇게 바로 게임이 시작되고요. 일단 시작이 아주 좋아요. 이거는 이제 5성 직업 중에 가장 빠르게 얻을 수 있는 가장 좋은 직업. 이제 이게 이 콩나물이 쏘아대는 침 같은 거를 잘 피해줘야 이제 네. 앙빅 다시 시작해보도록 하겠습니다. 지금 원래 5성은 좀 어렵기 때문에 한 3번 정도는 죽고 시작할 수 있어요. 네, 충분히 여러분도 이게 많이 죽었다고 창피한 게 아니니까 차근차근 천천히 해주시면 누구나 쉽게 5성을 깰 수 있다. 이제 이 나무 같은